편리한 전자레인지. 하지만 이 음식들은 돌리면 큰일 납니다. 어떤 음식들이 위험한지 지금 바로 알려드릴게요. 고추. 매운 고추를 전자레인지에 돌리면 캡사이신 성분이 공기 중으로 퍼지는데 눈과 목을 자극해서 따갑고 불쾌한 상황을 만들 수 있어요. 매운 고추는 절대 전자레인지에 넣지 마세요. 브로콜리. 전자레인지에 돌리면 영양소가 많이 파괴되기 쉬워요. 비타민C와 같은 중요한 영양소를 잃기 때문에 브로콜리는 찌거나 살짝 데쳐서 드시는 게 좋습니다. 계란. 껍질째 전자레인지에 넣으면 내부 압력 때문에 터질 수 있어요. 정말 큰 소리가 날 수 있으니 절대 돌리지 마세요. 삶은 계란도 마찬가지로 터질 위험이 있으니 주의.